จังหวัดเจียงฮาย สถานีวิทยุดีเจอ้อย อำเภอสบปราบ จังหวัดลำปาง สถานีวิทยุวัดห้วยตองสัก อำเภอจอมตอง จังหวัดเจียงใหม่ สถานีวิทยุเวียงป่าเป้าเรดิโอ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย สถานีวิทยุแดนดินถิ่นล้านนา อำเภอสันป่าตอง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดละปูน สถานีวิทยุชุมชนคนนาน้อย จังหวัดน่าน สถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผา จังหวัดน่าน สถานีวิทยุเสียงธรรมจากวัดจันทร์ อำเภอกัลยาณิวัฒนา จังหวัดเจียงใหม่ สถานีวิทยุน่านฟ้าเรดิโอ อำเภอเมือง จังหวัดเจียงใหม่ และสถานีวิทยุวัดศรีปันเงิน อำเภอสันป่าตอง จังหวัดเจียงใหม่ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ ตี้ได้ร่วมกั๋นลิงก์สัญญาณจากแม่ข่าย เปื้อหื้อปี้น้องญาติโยมศรัทธาได้สดับรับฟังกั๋นอยู่ในเวลานี้ รายการนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ หรือตี้ญาติโยมเรียกขานกั๋นว่าตุ๊ลุงในวัง เป๋นผู้ดำเนินรายการ นำเสียงธรรมมาปบมาปะกับญาติโยมสาธุชนเป๋นประจ๋ำกู้วันกู้วัน ขอกราบขอบพระคุณในเมตตาบารมีของต้านผู้อำนวยการทุกๆ สถานี เจ้าหน้าที่ผู้ควบคุมด้านเทคนิคการกระจายเสียงทุกๆ สถานี และขอขอบคุณกับตางผู้อำนวยการคลื่นวิทยุสีขาวเปื้อจาวประชา คลื่นเปื้อการศึกษาพระพุทธศาสนาและวัฒนธรรม ตลอดจ๋นคลื่นพระพุทธศาสนาและจริยธรรมทุกคลื่นความถี่ ตี้ได้มอบถวายเวลาหื้อกับรายการ ปะกั๋นวันนี้ก็เกิ่งสัปดาห์มาแล้ว วันเวลารวดเร็วผ่านป๊น กลืนกินสรรพสัตว์ชีวิตต่างๆ ไป จากวินาทีเป๋นนาที เป๋นชั่วโมง เป๋นวัน เป๋นเดือน เป๋นปี๋ เผลอแป๊บเดียวก็เดี๋ยวก็หมดวัน เผลอแป๊บเดียวก็เดี๋ยวก็หมดปี๋ เพราะฉะนั้นญาติโยมต้านสาธุชนตังหลาย อย่าอยู่กั๋นโดยความประมาทเน่อ จงน้อมนำเอารัตนะแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้เปิ้ง และน้อมนำเอาสัจธรรมกำสอนตี้องค์พระผู้มีพระภาคเจ้า ได้นำมาเผยแพร่ มาโปรดเวไนยสัตว์ หื้อข้ามล่วงป๊นโอฆะวัฏฏะสงสาร ป๊นจากตุ๊กข์โศกโรคภัยไปได้ก็ด้วยพุทธคุณ ธรรมคุณ สังฆคุณ เป๋นสรณะสูงสุดในจีวิต ตลอดจ๋นคุณป้อคุณแม่ครูบาอาจ๋ารย์ตี้ได้พร่ำสอนมา ก็หื้อนำมาใจ๊ในก๋านดำเนินจีวิตประจ๋ำวัน ยิ่งยุคโลกปัจจุบันนี้ยิ่งต้องอาศัยหลักธรรมเป๋นตี้สุด จะไปปล่อยไปต๋ามกระแสในโลกยุคโซเชียล ยุคไร้พรมแดน ยุคตี้คนเฮาได้นำเอาสื่อต่างๆ หรือเอาวิวัฒนาการตางโลกนักเกินไป จ๋นลืมตางธรรม ลืมศีล ลืมธรรมกั๋นไป ตี้ตุ๊ลุงอู้จาอี้เพราะอะหยัง ญาติโยมตังหลายก็ลองสังเกตผ่อในปัจจุบันนี้ ตี้เปิ้นกล่าวว่าคนจะต่อไปไปหน้าหูติ๊บต๋าติ๊บ ติ๊บแต๊ หูก็ติ๊บ ต๋าก็ติ๊บ อยู่บ้านฮู้หมดทั่วโลก โลกทั้งโลกอยู่บนป๋ายนิ้วมือ กดผ่อ จะฮู้จะหันหมด แต่ว่าเฮาก็ต้องมีผญาปัญญา พินิจพิจารณาวิเคราะห์ จะไปเจื้อจ๋นปะตกปะเสี้ยงเน่อ บางสิ่งบางอย่างก็ต้องใจ๊ปัญญาพิจารณาดู แต๊บ่แต๊ มันจะต้องมีเหตุ มันจะต้องมีผลผสมกั๋น บ่ใจ้ว่าไปฟังแล้วก็หันเปิ้นโพสต์อันนั้น หันเปิ้นโพสต์เปิ้นแชร์อันนี้ ปากั๋นเอาไปแชร์ต่อ โดยบ่วิเคราะห์พิจารณา แล้วก็คนเฮาบ่าเดี่ยวนี้ก็เวลาผิดกั๋นหน่อย โขดกั๋นหน่อย อะหยังนี่ก็จะเอาไปแชร์ ไปด่ากั๋น บางเรื่องบ่เป๋นเรื่อง เรื่องในครอบครัว เรื่องส่วนตั๋ว เรื่องหยังบ่ฮู้ จะไปหันว่ามีโทรศัพท์ มีหยังในมือ ใค่โพสต์ด่าใผก็โพสต์ ใค่ว่าใผก็ว่า เอาใจ๋เขามาใส่ใจ๋เฮา ต้องบางอย่างก็ต้องกึ๊ดพิจารณาดู อย่างเปิ้นว่าน่ะ กำอู้กำจ๋าต่างๆ เวลาก่อนตี้เฮาจะอู้ มันเป๋นนายของเฮา เวลาเฮาอู้ออกไป มันเป๋นนายของเฮา เป๋นหลักฐานมัดตั๋ว จะไปว่า โอ้ บ่ฮู้โล เล่นกั๋นบ่ดาย ฮู้เต้าบ่เถิงก๋าน เนี่ย นี่มันเป๋นข้อแก้ตั๋ว เพราะฉะนั้นก็ฝากไว้เน่อ กับสาธุชนญาติโยมป้อออกแม่ออกตังหลาย ยิ่งลองตื่นเจ๊ามาดูข่าวดูคราว โอ้ เป๋นสิ่งตี้น่าสลดใจ๋ แม้กระทั่งพ่วงไปเถิงวัฒนธรรม จารีตฮีตฮอยประเพณีต่างๆ บ่าเดี่ยวนี้ก็ป่นปี้ปี้นังไปหมด เพราะเฮาไปเอาสื่อต่างๆ เข้ามานักล้ำไป เสพสื่อนักล้ำไป ถามว่าเสพนักดีก็ดี แต่ถ้าเฮาใจ๊หลักพิจารณา อันไหนตี้มันเป๋นขยะก็บ่ควรเอามากึ๊ด บ่ควรเอามาขยายต่อ อันไหนตี้มันดี ก็เอาไปขยายต่อๆ กั๋นไปเน่อ ก็ฝากไว้กับญาติโยมตังหลายในวันนี้ วันนี้เฮาฟังกั๋นหลายตี้ ตั้งแต่น่าน ละปูน ลำปาง เจียงฮาย แป้ น่าน เจียงใหม่ ไปเถิงพะเยา ไปหลายตี้ ตี้คลื่นสถานีวิทยุ ตี้อาตมาภาพตุ๊ลุงได้ประชาสัมพันธ์ไปต๋ามคลื่นต๋ามสถานีต่างๆ โดยเมตตาบารมีของผู้อำนวยการวิทยุ คลื่นวิทยุสีขาวเปื้อจาวประชา ต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม ก็ได้มอบถวายเวลาหื้อตุ๊ลุง ถวายหื้อกับรายก๋าน ในวันปุธและก็วันเสาร์ นี่เฮาจะลิงก์สัญญาณไป แต่วันปกติเฮาก็อยู่ต๋ามคลื่นวัดฝายหิน คลื่นวัดยางกวง คลื่นวัดหนองก๋าย คลื่น CM77 เมื่อค่ำยามแลงก็คลื่นพระพุทธศาสนาจังหวัดเจียงฮาย อันนี้เป๋นหลักๆ ตี้ตุ๊ลุงอยู่ประจ๋ำ ส่วนวันปุธ วันเสาร์นี่ตางคลื่นสีขาวเปิ้นจะลิงก์สัญญาณไป ฉะนั้นก็ขออนุโมทนาเน่อ เอาละ บ่พูดพร่ำทำเพลงนัก เวลาก็ไปเรื่อยๆ มันบ่ได้รอใผ ก็เดี๋ยวต๊ายรายก๋านสัก 4-5 นาทีต๋ามปกติ เฮาก็ก้อยมาอู้มาจ๋าสนทนาแจ้งผลก๋านฮับฟังกั๋นตางหน้าไมค์ วันนี้ฟังน้ำฟังธรรมกั๋นเหียก่อนเนาะ ตุ๊ลุงได้เอาธรรมเตสนาเรื่องเวรคาถา หรือว่าเวร 500 เวร 500 หรือว่าตุ๊ก 108 พวกเนี่ย มันจะเป๋นของกู้กั๋น เอามาเตสน์หื้อฟังเน่อ บ่ปันบ่จบวันนี้ก็ต่อในวันเสาร์ตางปกติ ขอเจิญทุกท่านตั้งอกตั้งใจ๋ฟัง ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะหิ เวรานิ สัมมันติทะ กุทาจะนะ อะเวเรนะจะ สัมมันติ เอสะ ธัมโม สะนันตะโน โหติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายมวลหมู่ อันนั่งอยู่หลายลาม มีใจ๋งามสะอาด บ่ได้ขาดฟังธรรม จุ่งดาจ๋ำหื้อได้ แล้วก็ปากั๋นก๊อนไก๊ เอาแก่นสาร เอาเป๋นญาณวิเศษ ขี่ข้ามเขตมารภัย เป๋นปัจจัยส่งยู้หื้อได้อยู่เจยบานสุขสำราญใจ๊จ๋า เถิงจาติหน้าวันลูน เอาแต่บุญมาใส่ ส่วนบาปนั้นไล่หื้อหนีไกล เฮาจักไขบอกเล่าเถิงเวรบาปเศร้านานา มูลศรัทธาจุผู้จุ่งพร่ำฮู้ดาฟังบัดนี้แด่เต๊อะนา ศรัทธา อันว่าสัพพัญญูต๋นเป๋นครูแก่โลก ดับตุ๊กข์โศกเคืองกา เตสนากล่าวจี๊ฮู้แจ้งถี่ต๋ามราย สอนญิงจายโลกใต้ว่าสัตว์น้อยใหญ่นานา ต่างเกิดมาหลายหลาก ย้อนวิบากกรรมเวร จักเคืองเข็ญต่ำก้อย หรือว่าจื้นจ้อยสวัสดี ย้อนเวรมีจาติก่อนมาไล่ตอนต่อตำ จักสุขหนำหลายหลาก ย้อนบุญหากปามา ได้เคืองกาบหม่นไหม้ ย้อนบาปไล่สยอง ได้ขี่มองหม่นเศร้า เวรนั้นเล่ากล่าวอู้ หากเป๋นกู้กับธรรม เวรต่อตำไม่หมาด จักเว้นขาดนานา ยากนักหนาแต๊ ใส่พระตี้ไหว้ ตัสสะโปนจา สอนคนใหญ่น้อย ใค่กล่าวถ้อยต๋ามมี ว่ากั๋นกระตำดีนั้นโสด บุญจักโผดส่งยู้ หื้อได้อยู่ตี้ข้า เวรฮึกหนาถ้อยร้าย ใผสร้างไว้กับตั๋ว เตี้ยงปามัวต่ำจ๊า คือเวรตังห้าดีหลี ศีลดวงดีห้าข้อ ปฏิบัติต่ออย่าได้ หื้อขาด อย่าประมาทลาสา อย่าดื่มสุราน้ำเหล้า มีใจ๋บาปเศร้ามัวดำ ฆ่าสัตว์แนะนำน้อยใหญ่น้อย ใจ๋ใฝ่ห้อยมัวเมา ลักเข้าของ ลักเข้าของเขาน้อยมาก ตัณหาหลากเล่นจู้ จ๋ากล่าวอู้ผิดธรรม เป๋นเวรกรรมไม่หมาด ตั้งแต่จาติปางนี้ บ่อาจหลีกลี้ไปไหน กั๋นต๋ายไปพรากหน้า บาปตั๋วกล้าส่งยู้ ได้เสวยกรรมอยู่ในอเวจี 500 ปี๋เป๋นมอก กั๋นป๊นออกอบาย เวรตังหลายมวลหมู่ จักนำมาเกิดอยู่เป๋นคน ได้ตุ๊กข์ทรนลำบาก อดกลั้นอยากเคืองขี จับหลังตี๋เป๋นเปรต ตุ๊กขเวทเวทนา ลางเตื้อเป๋นหมูหมาเป็ดไก่ เป๋นสัตว์น้อยใหญ่งัวควาย จ๊างม้าหลายมวลหมู่ เป๋นนกบินอยู่อากาศ ต๋ามเหวหาดโกงกา ย้อนเวรปามา จ่องหอย ได้ต่ำก้อย เคืองเข็ญเป๋นกรรมเวร ต่ำยอบสยองตอบกั๋นไป บ่มีใผจักอาจตัดเสี้ยงขาดเวรกรรม เฮากระตำกรรมหยาบ จักมีบาประวี กระตำดีใฝ่หอย ก็ได้จื้นจ้อยเจยบานและนา อันว่ากรรมเวรน้อยมาก ลางเตื้อเกิดมา จากโกธาดังเตวทัต บาปหนานั้นเล่า เป๋นเวรกับพระพุทธเจ้าบ่ขาด 500 จาติดีหลี ดังมีนิทานมีกล่าวจี๊ มีดังนี้หนอดาฟัง อตีตัง แต่ก่อนนับบ่ผ่อนเมินนานมา พระพุทธาตี้ไหว้สมปานไปมีมาก ปารมีหากยังน้อย กับเตวทัตถอยบาปกล้า ต่างเกิดมาเป๋นป้อก๊าขายของ มีเสื้อผ้าหลายแผ่พัน ยังมีในวันนึ่งไซร้ เตวทัตบาปใบ้ผันผาย นำเอาของขายไต่เต้าเถิงบ้านญาติเฒ่าเคืองขี อันเป๋นเศรษฐีตกยาก เข้าของมากหนีหาย อยู่กับหลานจายอ่อนน้อย ไห้คะค้อยอยากได้เสื้อผ้าไว้ผืนดี ย่าเศรษฐีผู้เฒ่าอินดูหนอเนาหลานจาย เข้าของหลายเสี้ยงขาด จึงเอาถาดทองคำปายนอกดำเก่าเกือ อันสืบมาแต่เจื้อขกูล หากเป๋นปูนสืบต่อญาติเฒ่า ผ่อไปฮู้จึงกล่าวอู้ปันหมายว่าขอแลกของหลายเสื้อผ้า เตวทัตบาปกล้าเล็งหัน มันมีใจ๋มันบ่ขาด มันฮู้ว่าเป๋นถาดอันเก่า สันทีดูเล่าเป๋นคำ โลหะนำ โลภะนำอยากได้ ตกอยู่ใต้ตัณหา พิจารณาไขว้จอด ก็ฮู้ฮอดใจ๋นำ ว่าถาดนี้เป๋นคำอันใส กันกูเอาไป โดยง่ายได้แล้วป้ายไปปัน หรือผายพันไต่เต้า ก็กั๋วญาติเฒ่าจักฮู้ ควรจักอู้บ่ายเบี่ยง แล้วรีบเลี่ยงลาหนี เถิงยามดีปายหน้าก้อยจักกว่าคืนมา มันพิจารณาลืมเล่า แล้วบอกญาติเฒ่าหลายอย่างมีต่างๆ นานา แล้วจะอำลาบ่จารีบบ่ายหน้าหนีไป เมื่อนั้นพระจอมไตรหน่อเนา เกิดพระพุทธเจ้าหน่อเล่ารา หากนำของขายมาสู่ฮอดยังตี้อยู่ ญาติเฒ่าก็มีหั้นแลนา อะถะ ในกาละเมื่อนั้นเล่า กันญาติเฒ่าเล็งหัน ก็รีบผายผันเอาถาด แล้วถอยวาดขี่ญา ว่าขอเอามาแลกผ้าหื้อหน่อลาหลานจาย ขอบุญผายหนุ่มเนาอินดูญาติเฒ่าเคืองขี ส่วนบุญมีพระพุทธเจ้าสันทีเล่าดูถาด ก็ฮู้ขวาดขี่ญา ว่าถาดนี้นาเป๋นทองคำ มีก้านำมากเต้า ควรบอกญาติเฒ่า หื้อฮู้จึงกล่าวอู้ต๋ามมี ว่าบ่ควรดีโลภล่ายเอาของเขาไปบังอำ เจ้าจึงไขกำกล่าวถอยว่า ผ้าของข้าก้ามีน้อยหนานำ บ่ควรนำมาแลก หากผิดแผกธรรมดา ตี้นั้นนาญาติเฒ่าจึงตานเล่าไขปัน ว่าจ้างมันเหียเต๊อะเจ้า หลานหน่อเนาร้องไห้ แม่นจักได้มาอากน้อย บ่กล่าวถอยสักกำ ส่วนองค์คำพุทธเจ้าใจ๋อินดู ญาติเฒ่าเหลือหลายก็รีบผันผาย บ่จารีบเร็วเอาผ้ายกยอยื่น โดยใจ๋จื้นยินดี แล้วอัญจุลีน้อมเกล้าไหว้ญาติเฒ่าบัดเดี่ยว แล้วรีบเร็วไววาด ถือเอาถาดคำใส่ลงเฮือนไป บ่จ๊าแล้วก็ขี่เฮือข้ามไปฝั่งนา บัดเดี่ยวก็มีหั้นแลนา เมื่อนั้นเตวทัตตั๋วบาปนา ก็ปิ๊กมาตี้เก่า หวังใจ๋เล่าอยากได้ถาดคำไว้กับต๋น กั๋นเวียนบนมาจอด ก็ฮู้รอดขีญา ว่าพระปุทธาหน่อเนาเอาถาดญาติเฒ่าไปก่อน ลัดข้ามบ่อนดงรี ข้ามนตีไปนา เตวทัตบาปกล้า นั้นโสดก็คิ้วโขดปานไฟ รีบแล่นไปบ่จ๊า ไปเถิงน้ำต้ากงกา ส่วนพระปุทธาตี้ไว กั๋นขี่เฮือได้ กั๋นขี่เฮือข้ามได้ดังใจ๋ ก็จะใค่กล่าวอ้าง บ่หื้อเฮือจ๊างไปหาเตวทัตนาบาปเศร้า ส่วนเตวทัตนั้นเล่าก็โกธา ก๋ำเอาสายมาบ่น้อย แล้วกล่าวถ้อยไขจ๋า ว่ากูนี้นา เครื่องเข็ญกูจักขอจองเวร ไปบ่ขาดหากนับเอาสายเม็ดละจาติดีหลี ส่วนพระบุญมีตี้ไวบ่มาดไม่มัวดำ จองเวรกรรมกับใผ เต้ามีใจ๋เมตตากรุณาจุเมื่อ ใจ๋แผ่เผื่อยินดีต่อสัตว์โลกีใหญ่น้อย จึงได้จื้นจ้อยเจยบาน ส่วนเตวทัตหาญบาปหนา เวรพระพุทธเจ้ามาบ่ขาด เวร 500 จาตินานำ เมื่อพระองค์คำมาเกิดเป๋นพระเวสสันดรเลิศต่างตาน ก็มาขอสองกุมารหน่อละ ยังเฆี่ยนตี๋ต่อหน้าเขขา เมื่อเป๋นพระสัมมาสัมพุทธเจ้า เตวทัตบาปเศร้าเคืองเข็ญ ยังจองเวรจะใจ๋ปล่อยยักษ์ ปล่อยจ๊างใจ๋ตั๋วกล้า หมายจักฆ่าจะ หมายจักหื้อจ๊างฆ่าเป๋นผี จ๊างตั๋วดีนั้นเล่า กั๋นหันเจ้าทรงคุณ มันก็ฮู้จักบุญและบาป ก็รีบก้มกราบบัดเดี่ยว เตวทัตยังรีบแล้ว กลิ้งบ่าหินถูกใส่ตี๋นพระพุทธเจ้า เลือดมากเต้าแดงแป๋ง กำเวรตั๋วแฮงมาฮอด มันจักม้วยมอดเป๋นผี มันก็สำนึกคุณมีพระพุทธเจ้า จึงไต่เต้าไกลกล้า เปื้อจักมาขาบไหว้หื้อศิษย์น้อยใหญ่ปากั๋นหาม รีบมาต๋ามตางไต่แผ่นดินใหญ่อดบ่ได้ จึงเยียะแยกไว้เป๋นจ้อง หื้อเป๋นป่องฮูเหว ไฟเป๋นเปลวตั้งคืน ตั้งแต่ปื๊นดินดาน เตวทัตหาญบาปใบ้ก็ตกอยู่ใต้อบาย เป๋นตุ๊กข์หลายไหม้มาดอยู่บ่ขาดคืนวัน ก็มีหั้นแลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา เวนกถา เวน 500 ต๋อนตี้ 1 ก็บังคมสมเร็จเสด็จ วันนี้ได้เอาธรรมเตสนาเรื่องเวน 500 หรือว่าเวนกถา มาเตสน์เตสนาหื้อป้อออกแม่ออกศรัทธานาบุญตังหลายได้สดับฮับฟัง ก๋านขอดกำกระตำเวร เป๋นสิ่งตี้บ่ดี เป๋นสิ่งตี้บ่ควรทำเน่อ ควรจะหื้ออภัยซึ่งกั๋นและกั๋น ตานต่างๆ นะ เพราะว่าอภัยตานนั้นเป๋นสิ่งตี้ดี บ่ต้องไปขอดกำกระตำเวรกั๋นไว้ ควรจะหื้ออโหสิกรรมกั๋นไป เปื้อบ่หื้อได้เป๋นบาปเป๋นกรรมผูกมัด ติดต๋ามติดตนเฮาไป อี่ป้ออี่แม่ก็เหมือนกั๋นเน่อ ตี้ฟังธรรมอยู่นี่ ตุ๊ลุงก็ขอบิณฑบาตเมตต๋ากับทุกท่าน หากแม้นตี้ผ่านมาเฮาได้ขอดกำกระตำเวรผูกอาฆาตพยาบาทกับใผ ควรตี้จะหื้อป๋งปั๋นหื้ออภัยกั๋นเหียเน่อ อโหสิกรรมซึ่งกั๋นและกั๋นนั้นน่ะดี แล้วก็ทำจิตใจ๋หื้อสะอาดหมดจด ไร้มลทิน เมื่อเฮาสิ้นใจ๋จากโลกนี้ไป เฮาก็จะมีความสบายใจ๋ เกิดมาในจาติใดๆ ก็บ่ต้องมาใจ๊กรรมใจ๊เวรหยังกั๋นละ เพราะหื้ออโหสิกรรม หื้ออภัยตานซึ่งกั๋นไป เหมือนอย่างธรรมผูกเนี้ย ญาติโยมตังหลาย เปิ้นบอกว่าเฮาเกิดมาในจาตินี้ บางพ่องก็เป๋นดี บางพ่องก็ตุ๊กข์เข็ญ บางพ่องก็เป๋นต่างๆ นานา ก็เพราะกรรมเวรตี้เฮาได้กระตำไว้นั้นน่ะ มันมาตอบมาแตนมาใซ้ ต๋ามตี้ครูบาอาจ๋ารย์ ต๋ามตี้ผู้ฮู้นักปราชญ์ตังหลาย เปิ้นก็ได้เตือนอยู่เสมอ ว่าเฮาควรตี้จะบ่ควรกระตำกรรมกระตำเวรหยังกับใผ เวรย่อมระงับโดยก๋านไม่จองเวร ถ้าเฮาขอดกรรมกระตำเวรกั๋นไป มันก็จะติดต๋ามกั๋นไปเป๋นภพเป๋นจาติเยียะ กูทำมึงก็มึงทำกู เหมือนดังธรรมเนี่ย พุทธเจ้ากับเตวทัต มีกรรมมีเวร ผูกกรรมกระตำเวรกั๋นมา อันพุทธเจ้าเฮานั้นบ่ได้ขอดกรรมกระตำเวร แต่เตวทัตเนี่ยผูกกรรมกระตำเวร ดังนิทานหรือว่านิยายธรรมประกอบเรื่องตี้เปิ้นได้กล่าวไว้ ในสมัยก่อนพุทธเจ้ากับเตวทัตเป๋นป้อก๊า ก็เอาข้าวเอาของเสื้อผ้าอาภรณ์เนี่ย ใส่เฮือใส่หยังไปก๊าไปขายต่างบ้านต่างเมือง จ๋นกระทั่งมีวันนึ่ง แม่เฒ่าเศรษฐีตกอับ เศรษฐีเปิ้นเกยร่ำเกยรวย แต่มาลูนมาด้วยเหตุผลใดๆ บ่ฮู้ ก็ทำหื้อความเป๋นอยู่ร่อยหรอลง ก็เอาของเก่าของหยังตี้เปิ้นสะสมไว้นะ เปิ้นก็เอามา วันนึ่งหลานใค่ได้เสื้อผ้า ก็วอนขอกับแม่ย่า แม่ย่าก็บ่ฮู้จะเยียะจาใด สตางค์ก็บ่มี พอดีก็มีถาดอยู่ใบนึ่ง ซึ่งแม่เฒ่าก็บ่ฮู้ว่ามันเป๋นถาดทองคำ เพราะมันดำปิ๊ดปี๋ บ่ได้ขัดสีหยังโล พอเตวทัตเอาผ้าผ่อนมาขาย แม่เฒ่าก็เอาถาดใบเนี้ยไปขอแลกเอา เตวทัตฮู้ว่า เออ ถาดใบนี้มันบ่ใจ้ถาดขี้เมี่ยง บ่ใจ้ถาดสแตนเลสทั่วไปนี่ มันเป๋นทองคำ ครั้นจะบอกแม่เฒ่าเน่อ ก็บอกเพราะเกิดความโลภ ปิดบังไว้ก่อน จะตกลงแลกบวยเน่อ ก็กั๋วเยียะเฒ่าฮู้ ก็เลยอู้เรื่องราวบ่ายเบี่ยงไป แม่เฒ่าก็ว่าหือว่าอือ เพราะบ่ฮู้ แหมบ่เมิน ปรากฏว่าพุทธเจ้าในปางตี้นั้นยังเป๋นป้อก๊าน่ะ ก็มาจอดเฮือ แล้วก็เอาผ้าเอาหยังเนี่ยมาขายต๋ามบ้านต๋ามจองเหมือนเก่า ก็ซ้ำมาตัดตี้แม่เฒ่าอยู่ เออ แม่เฒ่าก็เลยเอาถาดใบนั้นน่ะ ใบตี้ถามแลกกับเตวทัตน่ะ เอามาถามแลกผ้าตี้พุทธเจ้า ต๋อนตี้อันยังเป๋นนายป้อก๊าอยู่นะ ก็ป้อก๊าโพธิสัตว์ก็เลยบอกความจริงหื้อกับแม่เฒ่าว่า โอ้ แม่เฒ่า ผ้าผ่อนต้อนสบายเฮา อันตี้อยู่ในเฮือก็ดี อยู่ตี้นี่ก็ดีเนี่ย ตึงหมดตึงมวลนี้ ยังบ่เต้าก้าธาตุของแม่เฒ่าเตื้อ แม่เฒ่าสะดุ้งตกใจ๋ เข้า มันไปเป๋นไปจาใดธาตุขี้เมี่ยงดำขะลึงตึงเนี่ย ป้อก๊าโพธิสัตว์เจ้าก็บอกเรื่องราวต่างๆ หื้อ แม่เฒ่าก็บอก บ่เป๋นหยังอะ มันจะเป๋นคำ มันจะเป๋นขี้เมี่ยง มันจะเป๋นตองเหลือง เป๋นหยังก็สุดแล้วแต่เต๊อะ ขอเอาแลกเอา ขอหื้อได้ผ้าได้ผ่อนมาหื้อหลานพ่อง ได้นุ่งได้ย้องพ่องเต๊อะ เมื่อตกลงกั๋นจาอี้ด้วยความเต๋มใจ๋ตึงสองฝ่าย เปิ้นก็เลยเอาผ้าเอาหยังมาหื้อ แล้วก็เอาธาตุนั้นไป ย้อนกล่าวเถิงเตวทัตป้อก๊า ก็แต่งทะลิย้อนปิ๊กมา เพราะจิตใจ๋ก็กึ๊ดน็อกน็อกนั่นแหละ โอ้โห ทองคำแผ่นเป๋น อะหยังก็ธาตุทองคำใบเบ้อเร่อ จะต้องเป๋นของเฮานะ ก็ปิ๊กมาถาม ปรากฏว่าแม่เฒ่าบอกว่า โอ้ บ่ตันละ ตะกี้มีป้อก๊าแหมคนมา อี่แม่เอาแลกไปแล้ว เปิ้นเอาไปปู้นละ ปะโต้ ฟั่งตวย ฟั่งตวย อันป้อก๊าโพธิสัตว์เจ้า ไปเถิงระหว่างต้าน้ำ เปิ้นข้ามไปปู้นแล้ว ปะโต้ มันจะโขดตักปานใดบ่ฮู้ ก็กัดเขี้ยวงัดงัดงัด เนาะ หลังกูปอจะได้ละ ได้สักกำมาตัดแน่ เนี่ย อย่างเปิ้นอย่างเฮาลองนึกจินตนาก๋ารไปตวยเต๊อะ ความโขดเนี่ย มันตึงปะโต้ ยักษ์ก็มีหั้นละ อะหยังก็ออกมาโละๆ กั๋นนั้น ลืมคิงไปอะ ก้มลงไปก๋ำขี้ทรายมาก๋ำนึ่งอะ สาปแจ้ง คือผูกเวรกั๋น ตั้งแต่นี้ไปกูกับมึงจะเป๋นเวร ไว้ก๋ำกั๋น ตำเป๋น กูขอขอดก๋ำขอดเวรกับมึงตลอดภพตลอดจาติ เต้าเม็ดทรายในก๋ำมือนี่เน่อ โด ต้านตังหลายลองผ่อ บ่ใจ้ตึงทะเล ตึงแม่น้ำนะ ก๋ำมือเดียวนะ ลองเอามานับผ่อ มันจะมีกี่แสนเม็ด กี่ล้านเม็ดบ่ฮู้ เม็ดน้อยๆ นะ นั่นแหละ ตั้งแต่นั้นมาก็เลยเป๋นกู้ก๋ำกู้เวรกั๋นมา ขอดก๋ำกระตำเวรกั๋นมา กู้ภพกู้จาติมาจ๋นเถิงปัจจุบันเนี่ย จ๋นกระทั่งจาติเนี้ย โอ้ ฮู้สึกสำนึกผิด ว่าตี้เฮาทำมันเป๋นเวรเป๋นก๋รรมมาโล ก็ใค่ไปขออโหสิกรรม ขออภัยโต้ษต่อพุทธเจ้า ขอใจ๊หื้อหมู่บริวารพวกพ้องหาบหามไป ใส่เสลี่ยงหามไป ตี้ไหนได้ไปยังบ่ตันได้เอ่ยได้เหยหยังเตื้อ อันเนี้ย ฟ้ามีตาเทวดามีจริง สิ่งตี้ศักดิ์สิทธิ์เปิ้นส่องฮู้เล็งหันด้วยบาปด้วยกรรมตี้กระตำมา แผ่นดินก็แยกออกเป๋นจ้อง เสร็จแล้วก็สูบเอาหื้อเตวทัตลงไปอยู่ปะปื๊นอเวจีมนรกปู้น อันนี้คือเรื่องราวของก๋านขอดกรรมกระตำเวรกั๋น วันนี้ตุ๊ลุงก็เลยเอามาเตสน์หื้อฟังยังบ่จบเตื้อ ค้างแหมต๋อนเนาะ ก้อยฟังกั๋นในวันเสาร์เนาะ ก็ฝากไว้เนาะ อันไหนตี้หื้ออภัยกั๋นได้ก็หื้ออภัยกั๋นไป จะไปขอดกรรม จะไปกระตำเวรกั๋น มันบ่มีหยังดีขึ้นหรอก บ่เมินบ่นานก็ต๋ายจากกั๋นไป บ่มีใผอยู่ก้ำฟ้า บ่มีใผอยู่ปัวพื้นแผ่นหล้านี่ บ่เปิ้นก็เฮา บ่เฮาก็เปิ้น วันนึ่งก็ต้องเปิ้นบ่ต๋ายก็เฮาต๋าย บ่มีใผอยู่กู้กั๋น บ่ใจ้ว่า เออ ถ้ามาอยู่กู้กั๋น รอตอแลหน้ากั๋นไป กูก็บ่ต๋าย มึงก็บ่ต๋าย อันนั้นว่า แต่นี่บ่เมินกูก็ต๋าย ก็ลองผ่อหั้นก่ะ ญาติโยมตังหลาย ผ่อเอาแน่เอานอนหยังได้ สหรัฐอเมริกา แม้แต่ประธานาธิบดีทรัมป์ ทรัมป์แทมแทมนั่น ยังติดโควิดอะ นับประสาหยังหมู่เฮา เนี่ย เปิ้นเป๋นอภิมหาอำนาจนะ ก่อนนี้ยิงกั๋น ฆ่ากั๋น ถล่มกั๋นด้วยอาวุธนิวเคลียร์ อาวุธสงครามใหญ่ๆ สุดท้ายมาโดนโควิดเล่นงานนะ จะต๋ายแลบ่ต๋ายแลก็บ่ฮู้นะ เออ อันเนี้ย เมื่อเป๋นคนก็จะต้องยิง มึงต้องถอนทัพ มึงต้องถอนนั่นถอนนี่ ถอนทัพปะ ต๋อนนี้ตั๋วเก่าก็โดน มันบ่เว้นกับใผ ความต๋ายมันบ่เว้นกับใผนะ ฝากไว้เนาะ กับญาติโยมสาธุชนตังหลายในวันนี้ โอ้ อู้ไปอู้ไป เวลาก็จะหมดแถมแล้วฮะ เนี่ย มันบวยนะ หยุดมันก็บ่ได้ เวลาหยุดก่อนเนาะ แหมกำเดียวก็บ่ได้ มันก็ไปของเปิ้นไป เหลือเวลาแถมน้อยเดียวก็จะหมดเวลาละ ก็ก่อนตี้เฮาจะได้อู้ได้เอ่ยได้จ๋ากั๋น ก็ขออนุญาตเข้าสู่ก๋านประชาสัมพันธ์ขอบคุณญาติโยมเนาะ ตะวานี้ขอบคุณกับโยมแม่บัวคำ ก่ำปูคา บ้านเชิงดอย ดอยสะเก็ด ได้มาร่วมโมทนาบุญกับวัดวังสิงห์คำ ร่วมตึงกฐิน ร่วมตึงปิดทอง เป๋นจ๋ำนวนเงิน 500 บาท ขอบคุณอนุโมทนาบุญกับโยมแม่จันดี วิสุทธินันท์เน่อ ตะวานำอาหารเพลมาถวาย แล้วก็จตุปัจจัยหื้อฮอมทั่วไป ตึงกั๋นทำ ตึงก้าไฟก้าหยังสุดแล้วแต่เต๊อะ 1,000 บาท ขอบคุณอนุโมทนาบุญกับป้อบุญปั๋น แม่รัตนาเน่อ สังคำฟั่น เวียงป่าเป้า ร่วมโมทนาบุญกฐิน 200 บาท ขอบคุณกับโยมไม้ โยมละ ร่วมบุญกฐิน 40 บาท อนุโมทนาบุญกับคุณโยมจันต้า โยมโย่ง และครอบครัว ร่วมบุญกฐิน 200 ร่วมบริจาคแผ่นทองคำเปลวแหม 300 อนุโมทนากับป้อเฒ่าพงษ์ แม่เฒ่าบัวเงิน บุญชัย อันนี้ก็ร่วมโมทนาบุญกฐิน 500 บาท แผ่นทองเปลวปิดพระพุทธรูป 300 บาท แล้วก็ทำบุญสถานี ผ้าป่าสถานี 96 แหม 300 บาท รวมเป๋น 1,100 บาท ขอบคุณกับโยมปาน เด็กชายสมศักดิ์ ร่วมโมทนาบุญแผ่นทอง 10 แผ่น 100 บาท ขอบคุณกับโยมพรตรี บุญชัย โยมแสงสา ลุงออ เด็กชายแสงเมือง ก็ร่วมถวายสถานีผ้าป่าสถานีไหว้สาป้อพญามังราย สถานี 96 200 ร่วมทำบุญกฐิน 300 แผ่นทอง 300 ก้าน้ำก้าไฟแหม 200 รวมเป๋น 1,000 บาท ขอบคุณกับแม่อุ๊ยหม่อนจันทร์ จันทรเน่อ ขัวมุงสารภี ตะวาลูกสาวเปิ้นเอามาถวาย ร่วมโมทนาบุญกฐินและแผ่นทอง 500 บาท ขอบคุณอนุโมทนาบุญคุณโยมอัญชลี สาหร่ายทอง คุณโยมธันดา ตรีศรี ร่วมโมทนาบุญ 1,000 บาท คุณโยมชัยชนะ คุณโยมพนอ นาราทิพย์ คุณโยมพิชยา คุณโยมนรินทร์ เกตชยา ชัยธวัฒน์ ธารากรสันติ แล้วก็รองศาสตราจารย์นายแพทย์ปรีดา คุณพินชนก วานิชเศรษฐกุล ร่วมบุญกฐิน ร่วมทองคำหล่อพระ เป๋นจ๋ำนวนเงินอยู่ 300 บาท ขอบคุณอนุโมทนาบุญกับโยมป้อชัยวัฒน์ โยมแม่อรุณี นางสาวอมรรัตน์ โยมนางสาวอมรรัตน์ ชัยวงศ์ โยมจินตนา ตันเจริญรัตน์ โยมนางสาวสิริรัตน์ นางสาวสิริวัลย์ ตันเจริญรัตน์ ร่วมโมทนาบุญ ตึงแผ่นทอง ตึงกฐิน ตึงหล่อพระทองคำ รวมเป๋นเงินอยู่ 3,150 บาท โยมป้อคุณชัยชนะ คุณพนอ ชัยธวัฒน์ คุณธารากรสันติ ร่วมทำบุญ 500 บาท คุณโยมนราทิพย์ คุณโยมพิชยา คันธฤทธิ์ เกตชยา ธารากรสันติ 300 นายแพทย์ปรีดา พินชนก วานิชยาเศรษฐกุล 200 นี้ปิดทองพระเจ้า ก็ขอบคุณทุกท่านเน่อ ใค่จะร่วมโมทนาบุญก็เข้ามา ตุ๊ลุงก็ก้อยๆ ทยอย แล้วก็ขอบคุณแถมท่านนึ่งก็คือโยมป้อประจวบ เขื่อนเพชร บ้านแม่ข้าวต้ม อำเภอเมือง จังหวัดเจียงฮายเน่อ แม่ข้าวต้มเปิ้นมากู้ปี๋ อันนี้มามุทิตาวันเกิดย้อนหลัง วันเกิดบ่ได้มา มาตะวา ก็ไม่เป็นไร ว่างเว้นวันไหนก็มาได้ ขอขอบคุณตวย ปี้น้องตังแม่ข้าวต้มก็ดี ตังเวียงป่าเป้า ตังในเวียงเจียงฮาย ตี้ฟังสัญญาณจากวัดพระแก้ว นี่เปิ้นมากั๋นกู้ปี๋กู้ปี๋ มาฮ่วมโมทนาบุญเน่อ เอาละ อนุโมทนาเสร็จก็ขอเข้าสู่หน้าไมค์เน่อ เปิดหน้าไมค์ ฮับญาติโยม อ้าว ใผจะอู้จะเอ่ยเข้ามา 0817836540 ตะกี้สายแรกตุ๊ลุงบ่ได้ฮับ มันตึงบ่ตัน ไอ้เบลนี่ตึงก่อน เปิ้นก่อนตันแต๊ๆ อ้าว ว่า ไหว้สาครับ ฟังอยู่เด้อ ครับ ขอบคุณครับ ประตูเจียงใหม่เด้อ ครับ อยู่ตี้เดิมครับผมเนาะ ตี้เดิมครับ ครับ สาธุ เป๋นกำลังใจ๋ครับ ครับ ครับ ตะกี้ใผฮู้โทรเข้ามาละ สายแรกบ่ได้ฮับ สายตี้สอง ธีรวัฒน์ ธีรวุฒิ ธีรวุฒิ มากเมือง หรือน้องเบล อยู่ประจ๋ำตี้เดิม ประตู๋เจียงใหม่ เปิดตุ๊ลุงแยก แยกหั้นน่ะ อ้าว เจริญปอน ไหว้สาเจ้าต้านพระครู เออ จากตางใดเจ้า จากเวียงต้าก๋าน แม่จันเรือนใสเจ้า เวียงต้าก๋าน เวียงต้าก๋าน สันป่าตองเนี่ยเนาะ เจ้า โอ้ สาธุเด้อ อนุโมทนา เจ้า ตกก่อนแต๊ๆ บ่ได้สักกำเนาะ อ้าว เจริญปอน สายต่อไป ฮัลโหล เจ้า ต้านพระครู เออ นี่โทรมาจากบ้านบวกขวาห้า ตำบลนครเจดีย์นะเจ้า อ๋อ จากนครเจดีย์ เมืองละปูนเนาะ เจ้า เสียงบ่ชัดเจน มันหยังบ่เสียงแหบๆ เออ มันแล้วแต่ตางสถานีเนาะ เป่งพ่อง เจ้า บ่เป่งพ่อง แล้วแต่คลื่น เดี๋ยวนี้อัน จื้อแม่ไข่แก้ว วงศ์คำนะเจ้า ฮะ อาจจะมีอัน จะไปอันร่วมทำไอ้ติดอันแผ่นอันทองคำอะเจ้า เออ มาหรือยัง เจ้า เดี๋ยวนี้อันมันมีคนร่วมบุญมาจะนะ กะเจ้า รายจื้ออะ อ่านไปได้ก่อเจ้า โอ้ อ่านบ่ได้เตื้อ เวลามันน้อย อ่านหลังไมค์ อ่านหลังไมค์เอาได้ หรือมาก็ส่งมาตางไลน์เอาเน่อ เจ้า ถาม ละส่ง อันนี้ก็โทรหานะเจ้า เออ เออ ก็โทรมา มาเรื่องยาว จื้อมานัก เจ้า สาธุ สาธุ เดี๋ยวก็โทรมา ถ้ามาประกาศเข้ามาเมิน อ้าว ป้อบุญธรรมบ่ได้ ครับ กราบไหว้สาครับ เออ สาธุ ติดต๋ามอยู่เน่อ เออ อนุโมทนาเน่อ ร่วมบุญกฐินมา 200 ครับ ครับ เจริญปอน สาธุ ครับผม กราบไหว้สาครับ สาธุ โยมป้อบุญธรรม แม่รัตนา สังคำฟั่น เวียงป่าเป้า ร่วมโมทนาบุญมากับกฐิน อ้าว เจริญปอน แม่ศรีนวล เจ้า นมัสก๋านเจ้า อันตะคืนแม่โอนสตางค์ตุ๊ลุงแล้วเน่อ เต้าใด 300 เออ เออ 300 เจ้า สาธุ อนุโมทนา เจ้า นมัสก๋านเจ้า ขอบคุณ อนุโมทนา โยมแม่ศรีนวล ลันจวน โอนสตางค์เข้ามาละ 300 ก็ขอบคุณเน่อ โยมป้อบุญธรรม แม่รัตนา สังคำฟั่น ลูกสาวโอนเข้ามาร่วมกฐิน 200 ได้รับเรียบร้อย อ้าว เข้าใจ๋เวลาจะหมดละ เหลือเวลาประมาณ 4-5 นาทีเน่อ ปี้น้องใผจะอู้จะเอ่ยยามเจ๊า ยามเจ๊า ยามค่ำ ยามแลง ถ้าตางเจียงฮายนี่เปิ้นจะออกอากาศยามแลง ยามค่ำ ถ้าตาง 96 นี่จะเป๋นเมื่อแลง ก็อนุโมทนาขอบคุณตี้ได้ติดต๋ามรายก๋านของตุ๊ลุงมาโดยตลอด วันนี้ปี้น้องตางสันทรายเน่อ ปี้น้องสันทราย สันขยอม เจิญร่วมทำบุญครบรอบ 50 วัน ของก๋านมรณภาพของหลวงป้อต้านพระครูโอภาสวิหารกิจ ตี้วัดสันขยอมเน่อ แหมเบินจะไปร่วมงาน แล้วก็วันนี้สามีจิกรรมของคณะสงฆ์จังหวัดเจียงใหม่ตวย เจริญปอน ไหว้สาต้านพระครูครับ เออ เมืองน่านต๋ามเดิม คนเดิม ครับ คนเดิมครับ กำนันประเสริฐ บ้านนาแดง หมู่ 5 อำเภอน่าน จังหวัดน่าน สาธุ ติดต๋ามรับฟังประจ๋ำ เออ มันตึงมีคนเดียวจะ เออ ขนาดเตสน์ม่วนนะ มีกับป้อหนานะ ถ้าบ่ม่วนตึงบ่มีใผฟังเนาะ ครับ แต่เฮาก็ เฮาก็ได้ฟังเข้าใจ๋ตวย เฮาก็ได้เอา ดีละ เอามาคิดเป๋นตางหน้ากั๋น เออ คิดมันดีในธรรมนะครับเนาะ สาธุ อนุโมทนา ความจริงเปิ้นฟังจะหลาย แซวเล่นบ่ได้ ขอบคุณหลายๆ ป้อหนานประเสริฐ นาน้อย จังหวัดน่าน เปิ้นเอาไว้เป๋นอะหยังก็สายบุญเหียคน นอกนั้นดักปิ้ง ก็น่านนี่มีอย่างนาน้อย ชุมชนคนนาน้อย จังหวัดน่าน แล้วก็มีอะหยังอะ ไอ้หยังแหมอะ เสียงใสเรดิโอ จังหวัดน่าน สองสถานี มีคนฟังป้อหนานประเสริฐคนเดียว อู้เล่นบ่ได้เน่อ แซวบ่ได้ เปิ้นฟังจัดหลายอะ แต่เปิ้นโทรบ่จ้าง เปิ้นว่า แซวอู้กั๋นหนัว ใค่หัวกั๋นม่วนเน่อ อ้าว เจริญปอน เจ้า ไหว้สาเจ้า ห้วยบ่อทอง หมู่ 10 นะเจ้า เออ ถวายก๋ำลังใจ๋นะเจ้าตุ๊ลุง สาธุ แม่อุทุมพร ใจกันทะ ห้วยบ่อทอง มาเจอวังสิงห์คำเนาะ ทองกับคำ ขอบคุณหลายๆ อ้าว ใผจะอู้ตวยเข้ามาเด้อ มีญาติโยมโทรมาถาม บางต้านตี้เปิ้นฟังพ่อง บ่ฟังพ่อง อันได้ยินตุ๊ลุงประกาศแวบๆ อะหยังคำ อะหยังก่อนะ แผ่นทองคำเปลวปิดพระพุทธรูปในวิหารหลวง แผ่นละ 10 บาท อ้อ แจ้งหื้อแหมกำ เผื่อโยมตี้ฟังพ่อง บ่ฟังพ่อง อะหยังฮู้ ได้ยินคำๆ มาตุ๊ลุงประกาศอะหยัง ประกาศเจิญจวนร่วมบุญ แล้วก็มี ใผจะฮ่วมก็ฮ่วม แผ่นละ 10 บาท จะเอา 9 บาทก็ขี้คร้านทอน 10 บาท ใผจะฮ่วมก็ฮ่วม เต้าอายุกากี่แผ่นกาก็ได้ หรือกฐินตวยเนาะ กฐิน ณ เวลานี้ยังยืนยันวันตี้ 25 ตามเดิม วันก่อนได้รับแจ้งจากโยมลูกศิษย์ท่านอาจารย์วารินทร์ บัววิรัตเลิศ โทรเข้ามา ปี๋นี้จะมาร่วมกฐินเป๋นพระประธานกฐิน แต่เปิ้นบ่ได้ก๋ำหนดเวลา ต๋อนนี้เฮาก็สแตนด์บายรอวันตี้ 25 ต๋ามเดิม หากเปิ้นเอาวันตี้เฮาสแตนด์บายก็ไว้ก็ดีไป หากเปิ้นก๋ำหนดเลื่อนเป๋นวันอื่น เฮาก็จะยกยอดของหมู่เฮานี่ไปร่วมกั๋นเนาะ ดังตี้ได้แจ้งแต่ต้นมาแล้ว ก็ขอแจ้งทุกท่านตวย เข้าใจ๋เนาะ เวลาไปติ๊กๆ ละ วันนี้มียังบ่เถิง 10 สาย หายไปไหนกั๋นหมดเนาะ ยิ่งวันก็ยิ่งจะลดน้อยถอยลง หายไป หายไป นักร้องเปิ้นมีพวงมาลัยลอ เปิ้นมีอันหยังก่อ มาลัยคล้องคออะ ของตุ๊ลุงนี่บ่มีคล้องคอ เพียงแค่โทรมาให้ก๋ำลังใจ๋กั๋น มันก็จะดี ก็โทรเข้ามา อ้าว เจริญปอน แม่จันดี นมัสการ บ่ต้องน้อยใจ๋ งานเปิ้นเริ่มกี่โมงอะ ตี้ไหน ตี้วัดอัน เอา มันก็ไปเรื่อยๆ อะ ก็แม่ ก็เพราะของตุ๊เจ้างานพิธีนี่มันก็เอาความพร้อม ก็ยัง ส่วนมากก็คงบ่เกิน 10 โมงอะ อ๋อ ก็สวด ต๋อนนั้น มันบ่ได้มีพิธีต๋ามก๋ำหนดหรอ เออ มีก็ก๋ำหนด แต่ว่ามันตุ๊เจ้าเฮาบางต๋นก็ไปเจ๊า บางต๋นก็ไปขวาย ก็รอมันพร้อมกั๋นสักหน่อย แต่ว่าบ่เกิน 10 โมงอะ อ๋อ ได้เวลา มันอย่างวันเกิดท่านนะ ก็ก๋ำหนด 9 โมงอะ 9 โมงสักกำอะ 10 โมงป๋ายปู้น เจ้า เออ ประมาณนั้น อ๋อ เจ้า โอเค ต๋ามนั้น แม่ฝากพระครูไปอะ เจ้า เออ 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 เจริญปอน ขอบคุณเด้อ สาธุ อ้าว เจริญปอน สายต่อไป สาธุตุ๊ลุงเจ้า เออ หายไปจัดเมินเนาะกำนี่นะ สาธุตุ๊ลุงนี่นะ แม่แดงแม่กวงนะเจ้า เออ สาธุ สาธุ อนุโมทนาเน้อ เจ้า ครับ แม่แดงบ้านแม่กวงสันทราย อันนี้เอกลักษณ์ว่าสาธุตุ๊ลุง หายไปจัดเมินละ ขอบคุณเน้อตี้ยังอยู่ฟังเป๋นก๋ำลังใจ๋กั๋นอยู่ ย้ำแหมกำเน้อ วันนี้วัดสันขยอม ตำบลสันทรายน้อย อำเภอสันทราย งานทำบุญอายุวัฒนมงคล เอ้ย บ่ใจ้อายุ สูมาเต๊อะ งานทำบุญครบรอบ 50 วัน ก๋านมรณภาพของหลวงป้อพระครูโอภาสวิหารกิจ หรือว่าหลวงป้อบุญเลิศ อดีตรองเจ้าคณะอำเภอสันทราย อดีตเจ้าอาวาสวัดสันขยอม ได้มรณภาพมาวันนี้ครบ 50 วัน เปิ้นก็จะทำบุญเนาะ เจิญสาธุศิษยานุศิษย์ญาติโยมไปฮ่วมกั๋น ใผบ่ได้มา ใค่ฮอมบุญตุ๊ลุงก็ไปตี้หั้นก็ได้ ปี้น้องตางสันขยอมกา ตางสันทรายหลวงกา หลงใก้ๆ หั้นน่ะ ตางแม่ย้อยหมู่นี้ แต่โอ้ มาหาตุ๊ลุงไก๋วันนี้ ปะกั๋นตี้หั้นก่อนตอน สัก 9 โมงป๋าย 10 โมง เปิ้นฉันทำพิธีเสร็จก็ ฉันเพลเสร็จก็ปิ๊กมาร่วมพิธีสามีจิกรรม วันนี้เปิ้นคารวะคณะสงฆ์จังหวัดเจียงใหม่ คารวะวันออกพรรษาพระมหาเถระผู้ใหญ่ตี้วัดพระสิงห์ ปกติจะไปกั๋นกิ๋นข้าวงายแล้ว ฉันเจ๊าแล้ว เอาคณะสงฆ์ในตำบลรวมกั๋นไปเป๋นหมู่เป๋นคณะ ไปวัด วันนั้นนี้ จ๋นแล้วก็จะมาพักกั๋น รวมกั๋นตี้วัดพระสิงห์ แต่หนนี้ติดศาสนกิจกั๋นหมด ก็เลยต้องเปลี่ยนเอาเป๋น มาตอนไปพร้อมกั๋น อ้าว เจริญปอนแม่ปานี เจ้า ฟังอยู่เจ้า ฟังอยู่เจ้า ถวายก๋ำลังใจ๋เจ้า เจ้า อนุโมทนาเน่อแม่เน่อ เจ้า ฟังอยู่ สาธุ สาธุเจ้า โยมแม่ปราณี กั๋วตกอันดับเปิ้น นึกว่าบ่มาแล้ว มาปิดท้ายรายการ อ่ะ เหลือเวลาอีก 1 นาทีสุดท้าย ใครจะอู้ตวยตุ๊ลุงก็เข้ามา ดักปิ้งบินวอย มีละ ก็กฐินสามัคคีของวัด เนี่ยก็ ฝายหิน หั้น อ้าว เจริญปอน เจ้า ไอ้จ๋าเจ้า เจ้า ว่า เมื่อฟังจากเต้า สันทรายเต้าเจ้า อนุโมทนาเน่อ เจ้า เมืองเป้า เจ้า หายไปจัดเมินละ นึกว่า โอ้ ถ้าอีปิ๋วละอีก แม่ฟังจุงวันนั้นแม่ก็ได้โทร เออ ก็ว่ากู้เตื้อมันจะมีคน บ่ได้หายไปหมด ว่า เออ เปิ้นหื้อจังตุ๊ลุงกั๋นนะ ลด นับวันกั๋นลดลง ลดลง หายไป หายไป เออ อนุโมทนาเน่อ สาธุ เจ้า เจ้า อ้าว เวลาหมด หมดเวลาละ ตะกี้มันจะประชาสัมพันธ์ กฐินของวัดฝายหิน และก็วัดหนองก๋าย วันเสาร์ตี้ 18 วันเสาร์ตี้ 17 ก็ว่า 18 ตะวาเปิ้นก็ส่งมานะ สมองเออเลอร์นะ ก็ขอบคุณทุกเสียงทุกสายเน่อ ตี้ได้ติดต๋ามฮับฟังรายก๋านมา วันนี้เวลาหมด หมดเวลาเน่อ ขอนำรายก๋านจากไปก่อนเนาะ ปะกั๋นใหม่ในวันต่อไป อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุ